สวัสดีก่อนนี่ ก้อยเนื้อน้ำเบาก้อยครับเด้อ สวัสดีก่อนนี่ ครับผม สวัสดีก่อนนี่ เออ สวัสดีแล้วล่ะ อ่ะ มา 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 เห็นล่ะ มีดเฮา มีดน้ำลืมเอามา เฮ็ดจังได๋ได้กินเฮานี่ จับจุเด้อบ่ จับจุเนาะ บัดลวก ลวกจักหน่อยเนาะ มา มา เอฟซี มากินนี่ นี่ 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 เอาอันนี้ก่อน มีดก่อน เดี๋ยวเพิ่นกำลังเอามีดมาให้ เดือน อันตัวใหม่กูนั่งนี่ ร้านไหนมา เออ ร้านก็มา นี่มือ ลูกมือกล้องก็ เฮ้ย มีดนั่นจะรู้ไหม เขากำลังไปเอา เอาอันนั้นมาถ้วยมานำเด้อ เอาถ้วยมาเด้อ หาม หามเอ้ย ปุ๊ก ปุ๊กเอาถ้วยไม่เอา ปุ๊ก ดาวเนื้อแตกน้ำกันครับ จุ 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 มาแต่เที่ยว เอาเขามาแง่ไข่หมดแล้วนี่ เพิ่นมาบอกว่าผู้ใดแง่ ไหนล่ะคือจังไง จ้า ไปใส่หลายซองไปใส่นั่น แต่เห็นผมเอาผู้แลมา แต่ผู้ใหญ่มา สี่เหลี่ยมเตา ใส่ละมันเหม็นเสียงมันใส่ละ แล้วก็อีอ่อย อีอ่อยมันจังมากอะ แล้วก็ขึ้นมาอยู่ เอาเขียตัวนี้ไปเฮ็ดแจ่วเนาะ แล้วก็เดี๋ยว ก้อยบ่ แจ่วแจ่วเลยครับ เขากินก้อยบ่ เตาเนี่ย แจ่วคือเตาบ่วะ เป็นไงวะเนาะ เนี่ยครับ เดี๋ยวบ่ค่อยเก่งปานใด ดี บ่ บ่ได้ลาบไว้บ่ มันคือตางว่ะ จุเจียว คือเห็ดตอนน้ำ เห็ดจุเจียว จุดิบกับจุสุกก็ได้ บ่ สิลวกนะ ตอนใหญ่โพด มันสิเตะเขาโพด มันบอกว่าตัวน้อยๆนี่ คุณจะไปลวกเอง เออ ใต้บ้านพี่นายว่าของ เออ มันตอนน้ำ เออ อีไหล่ก็จะน้ำ บ่ ลวกอ่อนๆลงเลยเนี่ย เออ ตอนน้อยๆ บ้าง ๆ บ่ลวก เพราะอันนี้ พอให้มันหวาน เออ แม่น แม่น ตัวที่เป็นแถวนี้แล้วมาขายของนี่ว่ะ แล้วยังว่าเฮือนจำจนบ่พอ บ่ค่อยจื้อผู้หญิงได้ เพิ่นว่าเมียโสด ขายก็ขายก็มาโพดเนาะ ในป่าในอันนี้ เอา เราก็ไปเบิด ก็ม่วน 30 กว่าปีนี่แหละ ท่านมีผัวมันก็ นั่นแล้วก็ว่าอีหยังในป่าในดงนี่แหละ ตั้งแต่มึงยังน้อยๆ พุ้นเด้ ทำมาหากินแถวนี่ ไอ้เขามาผู้เดียวกูก็มาบ่ถือ มื้อนั้นเขามาซื้อหกโมง จะเอาไปเฮ็ดงานเราอะ หนาเราอะ อยากไปหาแม่ทำบ่เย็น อันสี่ร้อยน้ำพริก เออ เออ ฮะ บ่มีแจ่วจ้ำนะพี่น้อง บ่มีแจ่วจ้ำ บ่ทันได้เฮ็ดแจ่วผงบ่ อยากกินน้ำบ่ เอาน้ำให้น้องกินแหน่ กินไก่ที่ลุงน่ะ ลวกแน่ ตัวนั้นลวก ตัวนั้น มันบอกแล้วบางทีละเฮือนไปหม่องซอยได้ เราฮู้เบิดเด้ ว่าซอยใด ซอยใด ซอยลาว ซอยปั๊มน้ำมันลงมานี่นี่บ่ พอปั๊มน้ำมัน เห็นอยู่บ่เพิ่นว่า บ้านเฮือนอยู่ทางนอกเพิ่นบ่ แม่น โอ้ โอ้ เพิ่นอันเพิ่นก็ขายนี่แหละ เขาสิมาวางโครงการ ผู้ขายให้ฝรั่งหลาย โอ้ ทางข้างนี่เขาเฮ็ดอันบ่ แหม ฝรั่งละ ฝรั่งซื้อเอา ทางข้าง เขาสิมาวาง ป้า ทางนี้คนฝรั่งซื้อเอาบ่ แม่น ว่าทางข้างเฮือนเจ้าบ่ อ้าว ผมก็ไปขายไอติมอยู่หั่นนี่ตัวล่ะ น่ะ เด็กน้อยหลายอยู่หั่นน่ะ บ่ เออ แต่ว่ามีผู้ชายผู้หนึ่งกันคือทรงทหารดอกผู้หนึ่ง บ่แม่นผัวเพิ่นบ่เนาะ แม่นบ่ คนดำๆ เออ โอ้ย แต่ โอ้ ผมตายแม่นบ่ เออ โอ้ย น่ะ แต่ตาสูง ฮู้ ฮู้เบิดผมเห็น น่ะ ดำดำดำสูง เออ ลาวบอกดี ลาวบ่ค่อยกินเหล้าเด้ เท่านี้ ลาวเป็นคนอันดีเด้ น่ะ ลาวเลี้ยงซื้อไอติมนำดีเด้ เออ แล้วฝรั่งซื้อ นั่นล่ะ ข้างมันก็มี สิมาว่างสงกรานต์นี่ล่ะ ข้างนั้นฝรั่งซื้อ เออ ผมเห็นเบิดล่ะ โอ้ ฮู้เบิดบ้านนี้ เราฮู้เบิดแล้วเรา เออ ขายได้ปลานี่ ในอำเภอ น่าอู่มัน ในอำเภอนาจะรวยนี่ บ่าวกงกอยนี่ฮู้เบิดเลย ครับ บ่าวกงกอยรับผิดชอบ หนึ่ง อำเภอน้ำขุ่น สอง อำเภอน้ำยืน สาม อำเภอนาจะรวย บ่าวกงกอย ฮู้เบิด รับผิดชอบ ว่าซั่น ฮู้เบิด ไปโศกซอกซุ่ง เออ สายตรวจแถวนี้เด้ เฮ็ดยังไงหลายบ่าวกงกอยเอ้ย ซอกมุมตัวใดไป ไปได้เบิด สาวกงกอยสิ แล้วตัวนี้คิดว่าหัวตัวนี้คิดลวกเนาะ สาวกงกอยก็เมาไปช่วงหนึ่ง เดี๋ยวเฮ็ดตอนน้าเลยบ่าวกงกอย เอาสองเทื่อไปตัวละบ่าวสาวกงกอย สาวกงกอยสิค่ะพ่อ มีบ้านหนึ่งอยู่ จุ่มหนึ่งอยู่หั่นน่ะ ซื้อไอติมดีอยู่ เออ ก็มีรูปภาพ แค่ผู้ใดรูปภาพตั้งอยู่หั่นแม่นบ่ แม่น โอ้ย โอ้ย ฮู้จักแล้ว ฮู้จักแล้ว โอ้ คันว่าพาไปเบิ่งลาว พาไปเก็บเห็ดเก็บหยัง ลาวก็สิฮู้เด้นี่ คันสิพาไปหาลาว มีทางซอยก็ไปหั่นหม่องเขาซื้ออันนั้น หม่องเขาซื้อไม้ บัดนี้ขี่รถพ่อขี่รถไป อันรถใหญ่แล้วไปจอดอยู่เลย ฉันเห็ดมันหน่อยอูเลย มาเนี่ย บ่อยนั่นมันบ่ได้หาเห็ดดอก มีแต่แม่ยายจอยไปหา ข้อยซื้อกินนำเพิ่น ข้อยย้านมันฆ่า เอาตำนี้เด้อบ่ ตำนี้เด้อ เอฟซี ทุกผู้ทุกคนบ่ได้กินให้เบิ่งดอก เดี๋ยวลงคลิปใหม่ครับผม ตอนนี้ ครับ อันบ่แม่น